يتدافع أهل المسجد لا يجدون أحدا يصلي بهم। রসুলে ফরমাদ্দে কিয়ামতর আগে আগে এন ভাবে আলেম শূন্য অই যাইবো দে, মসজিদর মুতওয়াল্লি অলে একামতর ফর একজন একজনরে গুতাইবো। সদরিয়ে সিদ্দাররে গুতাইবো। অ সিদ্দার, তুই যা। ওডা কুল হুয়াল্লাহ ন জানি। শুধু আলহামদু জানি দে, সুরা ন জানি। তুই যা। সদরিয়ে সিদ্দাররে হইবো দে তুই যা, সিদ্দারে সদরিরে হইবো দে তুই যা। অর্থাৎ, لا يجدون إماما يصلي بهم। একামত শেষ অনর ফরে ইক্কে ইক্কে বিলবিলাইবো দে মসজিদর মুতওয়াল্লিয়ে, হনো কিয়ারে ন ফাইবো দে এক্কান ফরজ নামাজর ইমামতি গরিবল্লা। আজিয়া আছে দে, গাঁট মটকাই দে দে, আজিয়া দেহত দে, খেলা হইবল্লা মাঠত দেহত দে। তুই বেডা দুনিয়ারে খেলার মাঠ মনে গরি গেছে। আঁরা দুনিয়া ইয়ানরে খেলার মাঠ মনে ন গরি, আঁরা খেলার মাঠ মনে গরি দে কিয়ামতর ময়দানরে। খেলা চলিবো দে এদিন। وامتازوا اليوم أيها المجرمون। আল্লাহ যেত্তে ডাক মারিবো, এই ধর্ম অপরাধী অল, সাইড অই যা, যারা আলেম বিদ্বেষী, সাইড অই যা, বেগ্গুনরে যেত্তে জাহান্নামত নিক্ষেপ গরিবো, ফাইনাল খেলা চলিবো দে কিয়ামতর ময়দানত ইনশাআল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں هل يستوي مولا نے کہا ہے، قرآن میں هل يستوي مولا نے کہا ہے۔ السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. وقال رسول الله صلى الله عليه وسلم: إن العلماء ورثة الأنبياء، وإن الأنبياء لم يورثوا دينارا ولا درهما، وإنما ورثوا العلم، فمن أخذه أخذ بحظ وافر. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. درفشانی نے تیرے قطروں کو دریا کر دیا، درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ لا الہ الا اللہ، لا الہ الا اللہ۔ আওয়াজ দি ফরি না, লা ইলাহা। আরেক্কা জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। یادوں میں تیری سب کو بھلا دوں، کوئی نہ مجھ کو یاد رہے۔ سب خوشیوں کو آگ لگا دو، خانۂ دل آباد رہے۔ اب تو رہے بس تا دمِ آخر وردِ زباں اے میرے الٰہ، وردِ زباں اے میرے الٰہ۔ لا ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাই গরি আল্লাহ এবং আল্লাহর রসুলর মুহাব্বত লই দক্ষিণ চট্টলার ঐতিহ্যবাহী সুপ্রসিদ্ধ দ্বীনি ইলমি এদারা প্রাণপ্রিয় মাদারে ইলমি বশরতনগর রশিদিয়া মাদ্রাসার মাঠত বশরতনগর ইসলামী ঐক্য সংঘের ব্যবস্থাপনায় আয়োজিত ঐতিহাসিক ইসলামী মহাসম্মেলনর সর্বশেষ অধিবেশন, অধিবেশনর শুরু লগ্নে আল্লায় আঁই গোলাম সহ অনরা প্রত্যেকরে শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত রাহি, আজিয়ার এই মাহফিলত আই জীবনর কিছু সময় ব্যয় গরিবার তৌফিক দান গরি। আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই এই মাদ্রাসারই একজন ছাত্র। ওয়াজ গরিবার নিয়তে ন আই, মুরব্বি অলর আদেশ পালনার্থে অনরার সামনে হাজির অই। কিয়া? আল আমরু ফাওকাল আদব। অর্ডার ফালন গরন ইয়ান অইয়্যে দে আদবর ঊর্ধ্বে। আজিয়ার মাহফিলর সম্মানিত সভাপতি কুতুবে জামান পীরে কামিল আল্লামা শাহ মফজল আহমদ সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, অত্র মাদ্রাসার সম্মানিত প্রধান পরিচালক আল্লামা হাফেজ এমদাদুল্লাহ সাহেব হুজুর বারাকাল্লাহু তাআলা ফি হায়াতিহির আদেশ এবং অর্ডার পালনার্থে অনরার সামনে দোয়াল্লাই হাজির অই। আঁই নিজেও শারীরিকভাবে অসুস্থ। যে এত বড় এক্কান আয়োজন মাদ্রাসার মাঠত, যারার পরিশ্রম এবং মেহনতর বিনিময়ে অইয়্যে, আল্লাহ প্রত্যেকরে কবুল গরুক। এই ফাশদি শুই থাইক্যে দে উগ্গা জগৎ বিখ্যাত আল্লাহর ওলি, ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহির খলিফা, পীরে কামিল হযরত মুহতামিম সাহেব হুজুর রহমতুল্লাহি আলাইহির ফুয়ুজাদি, মাদ্রাসার চতুর্পাশে যত বাড়িঘর আছে, প্রত্যেকর ঘরে ঘরে সুন্নতর পরিবেশ আল্লাহ কায়েম গরি দেউক। মাদ্রাসার যত জরুরিয়াত আছে আল্লাহ গায়েবত্তুন ব্যবস্থা গরি দেউক। যত আঁর হযরত আসাতেজায়ে কেরাম অল আছে, আল্লাহ প্রত্যেকরে সুস্থতার সহিত দীর্ঘ হায়াত দান গরুক, আল্লাহুম্মা আমিন। খুতবা এবং দরুদ শরীফর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতর অংশ বিশেষ, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিস শরীফত্তুন উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিম। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ ফরমাদ্দে, ইন্নামা, অবশ্যই, জুজই نیست, ইয়ান কারেক্ট হতা, সন্দেহ নাই। يخشى الله من عباده, আল্লাহর বন্দা অলর মধ্যে আল্লাহরে বেশি ভয় গরে দে আল উলামা, আলেম অল। আল্লাহর বন্দা অলর মধ্যে আল্লাহরে বেশি ভয় গরে দে হনে? আলেম। বর্তমান জমানাত যত প্রকারর ফিতনা আছে, কাদিয়ানি ফিতনা মারাত্মক ফিতনা। তথাকথিত লা-মাজহাবি আহলে হাদিসর ফিতনা মারাত্মক ফিতনা। খ্রিস্টান মিশনারি অলর ফিতনা মারাত্মক ফিতনা। আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, মুবাল্লিগে ইসলাম, মুজাহিদে দ্বীন ও মিল্লত, আল্লামা মুফতি মাহমুদ হাসান গুনবী হাফিজাহুল্লাহ, খ্রিস্টান মিশনারি অলর অপতৎপরতার দাঁত ভাঙ্গা জবাব দিবাল্লাই নিজর জীবনরে উৎসর্গ গরি দিয়েছে। আল্লাহ গুনবী সাহেবর হায়াতর মধ্যে বরকত দান গরুক। খ্রিস্টান অলর নগ্ন ছোবলত্তুন মুসলিম বিশ্বর যুবক অল যে আক্রান্ত অর, এই আক্রান্তত্তুন উদ্ধার অইবাল্লাই আল্লাহ মুফতি মাহমুদ হাসান গুনবী সাহেবর হায়াতর মধ্যে আরো বরকত দান গরুক। খ্রিস্টান মিশনারি অলর ফিতনা, মারাত্মক ফিতনা, বেদাতি অলর ফিতনা, মারাত্মক ফিতনা, মুশরিক অলর ফিতনা, মারাত্মক ফিতনা, হিজবুশ শাইতানর ফিতনা, মারাত্মক ফিতনা। ইন বেগ্গিনত্তুন বারা আরো উগ্গা ভয়ঙ্কর ফিতনা বর্তমান চালু অইয়ে, ইবা অইয়ে দে আলেম বিদ্বেষী ফিতনা। বামপন্থী পত্রিকা, বামপন্থী মিডিয়া হবর প্রচার গরের, সাধারণ পাবলিক অলর হাঁছে যাই যাইয়েরে বুঝার, আলেম অলর সঙ্গ ছাড়ো, আলেম অলর সঙ্গ ছাড়ো, ধর্ম শিখিবাল্লাই আলেম কিয়ল্লা লাগের, মাদ্রাসা কিয়ল্লা লাগের, ফেসবুকত্তুন ধর্ম শিখো, ইউটিউবত্তুন ধর্ম শিখো, কিছু জানা ফইল্লে গুগলত সার্চ দিয়েরে শিখো। নাউজুবিল্লাহ ন হই। ফেসবুকত্তু ধর্ম শিখিত ফারিবা, রাইতর 11টা বাজে, ভাইরাস দুঁরাইবাল্লা আজান দিয়ে আইবো। দিয়ন না অনরা? ফেসবুকত্তুন ধর্ম শিখিত ফারিবা। রাইতর 4টা বাজে, বাঁশ হাডি হাডি ফানি হাবাইবো। বেঈমান অলে জানে দে, এই সাধারণ পাবলিক উনরে যদি আলেমত্তুন দূরে সরাইত ফারি, জাহান্নামি বানাইতে সময়র ব্যাপার, গুমরা গইত্যে, পথভ্রষ্ট গইত্যে সময়র ব্যাপার। এতাল্লা আলেম বিদ্বেষী ফিতনা সাধারণ মানুষ অলর হাঁছে ছড়াই দের। ও মুরব্বি অল, জওয়ান ভাই অল, খবরদার, internet, Facebook, YouTube, আধুনিক জগতর সোশ্যাল মিডিয়ার এই যুগ ইবার মধ্যে আলেম বিদ্বেষী ন অইয়ো। আলেম অলর ফোঁয়ারে তাহিয়েরে হায়াত হাডাইবার চেষ্টা গরিবা। দাওয়াতে তবলিগ গরে দে সাথী ভাই, অনে নিজে হইয়ন দে নয় নে? এলম দুই কিসিম, দুই প্রকারর। আল ইলমু নাওআন, এলম দুই কিসিম। ফাজাইল এলম, মাসাইল এলম। ফাজাইল এলম তালিমর হালকাত বই শিখো, মাসাইল এলম আলেম অলর হাঁছে যাইয়েরে শিখো। তুঁই আবার হঠাৎ গরি আলেম বিদ্বেষী কিয়া অই গেলা? তুঁই আলেম দেইলে জুতা সিধা গরি গিয়ো দে নয় না? তুঁই আলেম দেইলে হদ্দু দিয়ো দে নয় না? হঠাৎ গরি আলেম অলর উঅরে আক্রমণ গইল্লা, বুঝা যাদ্দে তোঁয়ার ফিছদি আরেক্কান আত আছে, এই নিকৃষ্ট হাতর নাম অইয়ে দে ইহুদি এবং খ্রিস্টান অলর হাত। অনে ইঞ্জিনিয়ার অইত ফারিবান, ব্যারিস্টার অইত ফারিবান, মাস্টার অইত ফারিবান, ডক্টর অইত ফারিবান, চেয়ারম্যান অইত ফারিবান, এমপি অইত ফারিবান, মন্ত্রী অইত ফারিবান, দুনিয়ার সমস্ত পদ বেগ্গিনত অনে পদোন্নত গরিত ফারিবান। হনোদিনও অতীত কালেও হনোদিন উগ্গুয়া আলেমর সমান অইত ফাইত্তান ন। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہل یستوی مولا نے کہا ہے، قرآن میں ہل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ মানে মনে গরিয়েন নাকি? মসজিদর 5000 টিক্কা বেতনর ইমাম সাব, 5000 টিক্কা মানুষর, ইয়ান মনে গরিয়েন না? মাদ্রাসার 5000 টিক্কা বেতনর উস্তাদ, অনে ইবারে 5000 টিক্কা দিয়েন দেইক্কন দে না? ইবার নিঃস্বার্থ পুরা জীবন কুরআন হাদিসর লাই বিসর্জন দিয়েরে জীবনরে ওয়াকফ গরি দিয়ে দে। অনে ইয়ান ন দেহন? আলেম অলে কি ন বুঝে দে না? সদরি গইল্লে, শহরত যাই ব্যবসা গইল্লে টিঁয়া হামাইত ফারিবে দে, ইউনুস মার্কেট এক্কান দোয়ান দিলে টিঁয়া হামাইত ফারিবে দে, আলেম অলে ন বুঝে দে না? চাওয়া। সুল্লাম নান কঠিন কিতাব ফরাই ফেলাইত না? কুতবির কুল্লু আবা যাইন তো বুঝাইতে না ফোয়ালারে? কাফিয়ার নান কিতাব, সরজামির নান কিতাব। কঠিন কঠিন কিতাব বেগ্গুন আলেম অলে বুইজ্জে। তোঁয়ার দুনিয়ার মইধ্যে এক্কা গরি ব্যবসা গইল্লে মাসে 30,000 টিঁয়া ফাইবো দে, হামাইত ফারিবো দে, ইয়ান ন বুঝো দে না? অত বুইজ্জে। তো বুঝিয়েরও মসজিদর ইমাম সাব, 5000 গো টিঁয়া বেতন, ডেইলি 200 মুসল্লির বহা হা ফরে, পাঁচ ওয়াক্তত পাঁচবার আজান দিয়া ফরে, তিনবার মসজিদ ফুরা ফরে, ফুরকানিয়া ফরা ফরে, আবার মসজিদর মইধ্যে খতিব সাব ন থাইলে জুমাত ফরা ফরে, এদিক্কিন গরনর ফরও 3 মাসর বেতন বাকি, এর ফরেও ইমাম সাব ইবা মসজিদ ছাড়ি দি ন যাগই কিয়া? হয়তো ন যাগই দে, ফিছদি এক্কান কুদরতি হাতে ধরি থাইক্কে দে ইমাম সাবরে। এই ইমাম সাব ন যাইস গই, তোর ফিছদি আঁই আল্লাহ কুদরতর হাত দি ধরি রাইক্কি দে। দুনিয়ার মইধ্যে আঁই আল্লাহর ঘরর পাহারাদার বানাইয়্যি, আঁই নবীর ঘরর পাহারাদার বানাইয়্যি। ও মাদ্রাসার আসাতেজায়ে কেরাম অল, অনরার জীবন ধন্য, অনরার জীবন ধন্য। যত প্রকারর বড় রাজনীতিবিদ হোক না কেন, যত বড় মন্ত্রী হোক না কেন, যত বড় দুনিয়ার লাইনে জাগতিক শিক্ষায় শিক্ষিত হোক না কেন, মারা যনর ফরে বেশিত্তু বেশি 28টোয়ান ব্যানার উডি ফাইল্লে অথবা হবরর মইধ্যে তিন চাইরগো ফুলর তুরা যাইবো। আর উগ্গুয়া আলেম যদি মারা যায়, সারা পৃথিবীর মইধ্যে ছড়িয়ে ছিটিয়ে থাকা হাজার হাজার ছাত্র অলে কমপক্ষে 5000-র ঊর্ধ্বে কোরআনর খতম অইলেও ফরাইবো। ইয়ানে আলেম অলর লাই বড় সফলতা, ইয়ানে আলেম অলর জীবনর বড় সফলতা। ও মুসলমানর যুবক ভাই, এতাল্লা আল্লাহ হদ্দে, খবরদার, আঁর বন্দা অলর মইধ্যে আঁরে বেশি ভয় গরে দে আলেম অল। তোঁয়ারা যদি সিরাতে মুস্তাকিম তথা জন্নতে যাওয়ার সহজ পথ, এই পথর উঅর অটল থাইতো চঅ, হনোদিনও আলেম বিদ্বেষী ন অইয়ো, আলেম অলর ফোঁয়ারে থাহ। মসজিদর ইমাম সাব, আল্লাহ হদ্দে, এই ইমাম সাব, ন যাইস গই, ফেলাইয়েরে ন যাইস গই, আঁর ঘরর ফারাদারি গর, বহা দো। হদুনে যাইয়েরে দে মসজিদর মইধ্যে এঙ্গো ঠেঙে ডলাইয়া ইমামরে বহা দিবার লাইবো। অধিকাংশ ক্ষেত্রে যে ইমামরে বহা অইতে হনে হইতে ঘরর মইধ্যে বউঅর ফিডা হাই দিতে। বউয়ে বুইজ্জে ঝাঁডা লইয়েরে বাড়ি মারে দে, ইতে আর এডে যৌতুক লই বিয়া গইজ্জে তো, বউরে কিছু হই ন ফারে। তিতে ইয়ান উড়া গই দে, হডে যাই, ইমাম সাবর এডে যাই। আল্লাহ। মসজিদ ফুরন, ইয়ান শুধু ইমামর দায়িত্ব নাকি? হ্যাঁ? আঁরা বেগ্গুনর মুরব্বি হুজ্জতুল ইসলাম কাসেম নানুতবি রহমতুল্লাহ আলাইহি, দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা। ইবা দেওবন্দর পাশে যিয়ান নাকি সত্তা মসজিদ আছে, মসজিদ ইয়ান বলে ফত্তিদিন ঝাড়ু দিতো। একদিন পুলিশে যাইয়েরে হদ্দে, কাসেম নানুতবির হাছে যাই। ইবা যে ব্রিটিশ বিরোধী আন্দোলনর বীর সিপাহসালার, এত বড় একজন বড় আলেম এবং এত বড় একজন নেতা, ইবারে দেইলে হনিক্কা বিশ্বাস ন গরিবো। লুঙ্গি এক্কান হাঁদত, এক্কান ফিন্দে আর এক্কান হাঁদত। জুব্বা ইবা বঁডিতে বঁডিতে উঅর মিক্কা আঁডু ফইজ্জন্ত উইট্টে, বোয়ালি সুজুরর না। উনরে এশকেরা মনে ন গরি, উন অইলদে আল্লাহর বান্দা। وہی ہے اہل دلبر، وہی اللہ کا بندہ، وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ পুলিশে যাইয়েরে ফুসার লদ্দে কাসেম নানুতবিত্তুন। এই বুড়া মিয়া, ইধার আই। ও বুড়া মানুষ কে? کیا آپ مولانا قاسم نانوتوی کو پہچانتے ہو؟ কাসেম নানুতবিরে চিনো নে তুঁই? হাত্তু ফুসার লদ্দে। কাসেম নানুতবিত্তুন ফুসার লদ্দে। কি হইবো? যদি হয় দে আঁই ন চিনি। মিছা হতা ন হইবো? আশেকে রসুল মিছা হতা হইত ফারে না? হন, আশেকে রসুল হদে মিছা হতা হইত ফারে না? তো আশেকে রসুল নাম দিয়েরে আশরাফ আলী কাফের, রশিদ আহমদ গঙ্গুহি কাফের, কাসেম নানুতবি কাফের, মেকুত মধ্যে এত বড় মিথ্যা হতা ইন বেগ্গিন হদ্দে, ইবা হনোদিন আশেকে রসুল অইত ন ফারে, ইবা অইয়ে দে আশেকে রসুল নামধারী ফাসেক। মাদ্রাসা ইয়ানর নাম কি? রশিদিয়া। রশিদিয়া হন চিনন না? یہ رشیدی باغ ہو اور قاسمی گلزار ہو۔ ফটিয়ার মুফতি হুজুর দোয়া গরের দে। یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، حسن تدبیر حبیبی برکت احمد حسن، حسن تدبیر حبیبی برکت احمد حسن، ہمت قلب ودودی رونق گلزار ہو۔ اے خدا اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ ইন আঁরার মুরব্বি অক্কলে দোয়া গরি গিয়ে দে এই সমস্ত মাদ্রাসা ইনর লাই। যদি হয় দে কাসেম নানুতবি হন আঁই ন চিনি, মিছা হতা হইবো। আর যদি হয় দে আঁই এরি, তো পুলিশ অক্কলে হইবো দে, তোরে তোয়াই দিক্কে। ধরিলে ন যাইবো, কেন গরিবো? আলেম অক্কলে আল্লারে ডরায়। ইয়ত মধ্যে মিছা হতা হঅন্নান জায়েজ। কঠিন বিপদর সম্মুখীন, মিছা হতা ন হইলে কঠিন বিপদত ফরি যাইবো। ইয়ত যেদ্দুর দ্বারাই الضرورة تقدر بقدر الضرورة، الضرورة تبيح المحظورات। কিন্তু এর ফরেও ন হঅন্নান অইয়ে দে আওলা, ন হঅন্নান। রুখসতর উঅর আমল ন গরে। যিয়ান আওলা আছে, ফতোয়ার উঅর আমল ন গরি, তকওয়ার উঅর আমল গরন। উগ্গা অইয়ে দে ফতোয়া আর উগ্গা অইয়ে দে তকওয়া। পুলিশ সামনে আছে, প্রশ্ন গরি গিয়ে দে, মাওলানা কাসেম নানুতবিরে চিনো না? তহন কাসেম নানুতবি রহমতুল্লাহ আলাইহি পুলিশ উনর সাম্মত দিত্তু দুই এক কদম মারিয়েরে হদ্দুর লড়িয়েরে থিয়াইয়ে। তো হদ্দে, ভাই, मैं तो पहचानती हूँ, कुछ देर पहले कासम नानतवी यहाँ था। আঁই চিনি, কিছুক্ষণ আগে কাসেম নানুতবি ইয়ত আছিল। পুলিশ উনে বুঝিত ন ফারে। ইতারা ডেন আতত্তু বারা বাঁ আতে বেশ ঢুকাইতে আহল গেইয়ে। ইতারা কিছুক্ষণ আগে মানি মনে গরি কি দে হমত 15 মিনিট অইবো। আঁরা ইদ্দি হবর ফাইয়ে দে গেইয়ে দে। লালা হুজ্জাতুল ইসলাম কাসেম নানুতবি রহমতুল্লাহি আলাইহি কঠিন পরিস্থিতির মধ্যে মিছা হতা ন হয়। পুলিশ উনরে হদ্দে, কাসেম নানুতবি কিছুক্ষণ আগে জাগা ইয়ানত আছিল। পুলিশ অক্কলে মনে গরি কি দে কিছুক্ষণ মানি হমত 15 মিনিট আগে অইবো। বাঁশি বাজাই বাজাই গাড়ি লইয়েরে মিক্কা গেইয়ে। কাসেম নানুতবি রহমতুল্লাহি আলাইহি কঠিন পরিস্থিতিত ফইজ্জন্ত মিছা হতা ন হয়। সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا۔ قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ উনরে হয় দে আলেম। এই উনর ব্যাপার আছে দেরি। এই সমস্ত হক্কানি আলেম অল জাতিল্লা হদ্দুর প্রয়োজন। রইসুল মুফাসসিরিন আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমায় ফরমাদ্দে, হদ্দে, العالم في قومه كالنبي في أمته। উম্মতল্লাই যেভাবে নবীর বৈঠক, নবী তো আর ন আইবো কিয়ামত ফইজ্জন্ত, শেষ জমানার নবীর ফরে কিয়ামত ফইজ্জন্ত এই উম্মতর পথ প্রদর্শক হিসাবে এই উম্মতরে গুমরাহিত্তুন বাঁচাই হেদায়েতর পথে পরিচালিত গরিবল্লাই, বেদাতত্তুন বাঁচাই সুন্নতর পথে পরিচালিত গরিবল্লাই, শিরিকত্তুন বাঁচাই তৌহিদর পথে পরিচালিত গরিবল্লাই এই উম্মতল্লাই বলি আলেম অলর সেই প্রয়োজন। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে সাধারণ মনে ন গরিগিয়ন। এই সমস্ত আলেম অল, যেঁত্তে আঁই এদ্দে অনে নাফরমানির মইধ্যে লিপ্ত থাই সারা রাইত, আঁই এদ্দে অনে সারা রাইত মোবাইল লইয়েরে নাফরমানির মইধ্যে লিপ্ত থাহি। এই সমস্ত মাদ্রাসার আলেম অল, মাদ্রাসার তালেবে এলম অল, রাইতর 3:30টা বাজে যেঁত্তে নাকি নাজেমে দারুল একামায় মাদ্রাসার মইধ্যে ঘন্টা বাজাই দিবো, বেগ্গুন উডি পছন্দ ঠান্ডা ফানি দি উজু বানাই, আল্লার দরবারর মইধ্যে হান্নাহাটি গরে, আল্লার দরবারর মইধ্যে মুনাজাত গরে। এই সমস্ত মাদ্রাসা যিন আছে, টিঁয়ার জোরে চলে দে নয়, ক্ষমতার জোরে চলে দে নয়। এই সমস্ত মাদ্রাসা ইনর মইধ্যে ফত্যেক দিন শেষ রাতিয়া উডি এবং ফজরর নামাজর ফরে এগ্গুয়া ব্যাংকর মইধ্যে দরহাস্ত দিয়া ফরে, ব্যাংক ইবার নাম অইয়্যে দে তাআল্লুক মা আল্লার ব্যাংক। এই ব্যাংক ইবার মইধ্যে 3:30টা বাজে উডিয়েরে উগ্গুয়া দরহাস্ত জমা দিয়া ফরে, ফজরর নামাজ ফরিয়েরে সূরা ইয়াসিনর দরহাস্ত জমা দিয়া ফরে, ইয়ার ফরে অনর দিলর মইধ্যে অটোমেটিক আল্লায় মহব্বত ঢালি দিবো। যাইয়েরে বসন্নর মাদ্রাসার মইধ্যে উগ্গুয়া গরু দিয়া গই, উগ্গুয়া চঅল দিয়া গই, উজুর ফোয়া বেগ্গুনরে ভাতর দাওয়াত দিয়া গই, মাদ্রাসার বিল্ডিং বাঁধা ফরের এক গাড়ি ইট দিয়া গই। অনে এনে ন দন, ফোঁয়াইত্তে উডি আলেম অলে আল্লার দরবারত মঞ্জুর গরাইয়ে দে, এতাল্লাই অনে দিত ফারিগিয়ন দে, সুবহানাল্লাহ। یہی ہیں جن کے سونے کو فضیلت ہے عبادت پر، یہی ہیں جن کے سونے کو فضیلت ہے عبادت پر، انہیں کی اتقا پر ناز کرتی ہے مسلمانی، انہیں کی شان کو زیبا نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ উনরে হয় দে আলেম। আলেম ন লাগে, আলেম ন লাগে। করোনাকালীন সময়ে যত জনদরদি, জনগণর দরদে বলে ইতার হলিজা আঘাত গরে। এদিগ্গিন দরদ জনগণর। 5 মাস মান লকডাউন আছিল দে, দরজা তো দূরর হতা, জানালার ফর্দাআন তো ন খুলস। উম্মত যে হাহাকার, মারা যাদ্দে দাফন গরইন্না কিয়াই নাই। বাপ মারা যাদ্দে ফোয়া ন যার, ফোয়া মারা গেলে বাপ ন যার। মাত্তুন গাছ ধরে উইট্টে, বাফে দুইবার হাইট্টে, ফোয়ায় বাদ দি তালা মারি দি করোনা অইয়ে বুলি ডরে থাকি গিয়ে। এই উম্মতর কঠিন পরিস্থিতিত এই উম্মতরে এই বিফদত্তুন উদ্ধার গরিবল্লাই ফাঁসে গেইয়ে দে হন? বড় গরি হ, ফাঁসে গেইয়ে দে হন? নিজর জীবনর ঝুঁকি লই টিম গঠন গরি গরি এই উম্মতর ওলামায়ে কেরাম, ওলামায়ে হাটহাজারী, ওলামায়ে পটিয়া, ওলামায়ে বসন্তনগর, ওলামায়ে দোহাজারী, এই সমস্ত দেওবন্দি আলেম অলে যদি নিজর জীবনর ঝুঁকি লই টিম গঠন গরি এই করোনায় আক্রান্ত অইয়ে দে মানুষুন যদি দফন ন গইত্তো, দুনিয়াত আঁর দেশত আইয়েরে ভাষণ দিবি দূরর হতা, লাশর দুর্গন্ধে বসবাসর উপযুক্ত তো ন থাইতো দেশ। আলেম কেনে ন লাগে? মানুষ যে জাগার মইধ্যে যাইয়েরে একদম বাঁচি যাইবোই, এই জাগা ইয়ানর মইধ্যে যাই সর্বপ্রথম মানুষ অলর উপকারর মইধ্যে ঝাঁফাই ফরে দে, ইবারে হয় দে আলেম, ইবারে হয় দে আলেম। তাইলে খবরদার, আলেম বিদ্বেষী ন অইবেন, আলেম বিদ্বেষী ন অইবেন। অনে রাজনীতি গইল্লে হদিনর গরন দে রাজনীতি? অনর রাজনীতি অনরে কি দিবো দে? ও ভাই, রাজনীতি গরা ফইল্লে হামাহাই আলেম বিদ্বেষী অওয়া ফরিবো নাকি? রাজনীতি গরি যারা যারা আলেম বিদ্বেষী অইয়ে, তারার ইতিহাস চঅ না। কেলা হাইতো ডেক্কিল দে ইতে ঘরত যাই ন ফারে, ঝাঁডা জুতার মিছিলর লাগি। না? ইন দুনিয়ার শাস্তি, বেয়াদবি ন সয় দে আল্লায়। از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بے ادب تنہا نخود را داشت باد، بلکہ آتش در ہمہ آفاق زاد۔ হামাহাই রাজনীতি গরা ফইল্লে আলেমল্লা বেয়াদবি গরা ফরিবো ন? রাজনীতি গরেদ্দে অইলে হাজার হাজার নেতা আলেম অলল্লা সম্পর্ক রাহেদ্দে অইলে নাই? এই ইয়ান হইদ্দে, অনরে রাজনীতি বাদ দিতো হইদ্দে নয়, অনর রাজনীতি আঁরা ইন ন গরি। যে রাজনীতি অইবো, ভাইয়ে ভাই মারি ফেলাই, হবর ফুনাইয়েরে মা অদ্দে মরি যাগই। এইল্লা রাজনীতি কিয়ল্লা গরা ফরে? প্রয়োজন কি? দুনিয়াত তোঁয়ার মায় 10 মাস 10 দিন গর্ভধারণ গইজ্জে দে, সংবাদ ইন ফুনিবল্লাই। কি ফাইবান অনে? ব্যানার, গভীরভাবে শোকাহত, ফুলর তুরা, আর কি ফাইবান? ফেসবুকত এক্কান স্ট্যাটাস, অনে তো ন দেইবানি, অনে লগিয়ো খবর। ইনল্লা দিন খারাপ অয় নাকি? আর আলেম, আলেম, আল্লাহু আকবার। উগ্গা আলেম যদি এন্তেকাল অয়, মৌতুল আলিম, মৌতুল আলম। উগ্গা আলেমর মৃত্যু মানি এক্কান জগতর মৃত্যু। এতল্লা আল্লাহ ফরমাদ্দে, আঁর বন্দা অলর মইধ্যে বেশি ভয় গরে দে আঁরে একমাত্র আলেম অলে। এই আলেম বিদ্বেষী ফিতনা, খবরদার, ফতুয়ার কিতাবত স্পষ্ট আছে, من أبغض عالما بغير سبب ظاهر خيف عليه الكفر। যে ব্যক্তি শরীয়তর হক্কানি হনো একজন আলেমল্লা বিদ্বেষ রাইলো, ইবা আলেম দে, আঁই ইবারে দেই ন ফারি, ইবা মৌলই দে। আর হনো ব্যক্তিগত রেষারেষি নাই, জাগা জমিন লই দ্বন্দ্ব নাই, টিঁয়া উধার লই ন দের দে ন। তই শুধু আলেম দে আঁই দেই ন ফারি দে। হদেইল্লা যদি হনিক্কা হনো আলেমল্লা বিদ্বেষ রাহে দে অয়, মানুষ ইবা মারা যাইবার সতি ইমান লই মারা যনর আশঙ্কা আছে। কুফুরির উঅর মারা যনর সম্ভাবনা আছে। ইয়ান এত বড় অপরাধ, আলেম বিদ্বেষী অপরাধ। এতল্লা বর্তমান যত প্রকারর ফিতনা আছে, সবচেয়ে মারাত্মক ফিতনা অইয়্যে দে আলেম বিদ্বেষী ফিতনা। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই সমস্ত মাদ্রাসা ইনে আলেম তৈয়ার গরেদ্দে, হাফেজ তৈয়ার গরেদ্দে, ইহুদি খ্রিস্টান অলর ষড়যন্ত্র। হদ্দে আঁরা টিঁয়া টুয়া মাদ্রাসাত ন দি, মসজিদত দি দি। মসজিদ আল্লাহর ঘর, এডে দি দে, এডে দিলে সওয়াব বেশি। মাদ্রাসাত ন দিয়ো। ইবা উগ্গা ইহুদি অলর নতুন ষড়যন্ত্র। কিয়ল্লা হইত ফারন নি? মসজিদ যিয়ান আছে, ইয়ান ইতারা চালু রাইতো চায়, মাদ্রাসা বন্ধ গইত্তো চায়। ইহুদি কে মসজিদ চালু রাইতো চায়? दाल में कुछ काला है, كلمة حق أريد بها الباطل। হতা হদ্দে ইয়ান এনে দেইতে ভালা ন লাগের, মসজিদত দিতো হঅর তো। কিন্তু ভিতরে মতলব খারাপ। কেন খারাপ দে চঅ? যদি ডাইরেক্ট মসজিদে আইয়েরে বন্ধ গরি দিতো হয়, ফিডা হাইবো দে নামাজির নে বেনামাজির? যদি হনো উগ্গা বেইমানে আইয়েরে হয় দে, "ও বসননগরর মানুষ অল, আজিয়াত্তু মসজিদত ন যাইয়ো, তালা মারি দিয়ো," এন হইলে, ইতে আগেদি ফিডা হাইবো দে বেনামাজির। কিয়া বেনামাজি ইতে দোয়ানে দোয়ানে দুঁরের দে। ইতে চার দোয়ানে আওয়াত কি? টিভি চাই দে, এডে চাইয়ো না। টিভি, আঁরার উস্তাজ মুহতারাম, জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেম তালিমাত হযরত আল্লামা আইয়ুব সাহেব রহমতুল্লাহ আলাইহি, হুজুরে হইতো দে, হয়তো মাইনষে যে দোয়ানর মধ্যে টিভি চাইতে ঢুকে, টিভি গালে চায় দে না চোগে চায় দে? কি ও টিভি চায় দে কি চোগে না গালে? তো চোগে চায় দে গাল ঘা অই থাকে। তো হুজুরে হইতো দে, হয়তো নয়, চার দে চোগে ইয়ান ঠিক আছে। কিন্তু চার দে ইনরে দিলর ভিতর, ইনর ভিতর এন ভাবে ঢুকি অই দে, গাল ঘা গিয়ে দে হইলে। তো বেনামাজি ইতে তো এডে দুঁরের, ইতে এনে নোয়াজ ন ফইল্লে নোয়াজর মহব্বত আছে। হনিক্কা যদি হয় দে, "এই বসননগরর মানুষ আজিয়াত্তু কিয়া মসজিদত ন যাইয়ো," এন যদি হয় দে, ইতে আগেদি ফিডাত দে, ওরা এনে আসে তারা নোয়াজ ন ফইল্লে ন ফরি, তুই ডাইরেক্ট মসজিদর বিরুদ্ধে কেনে হলি, তোরাল আছে বিদেশ। কারণ নোয়াজি অল তো মসজিদত আছে। তো ইহুদি অলে জানে দে, ডাইরেক্ট যদি মসজিদ বন্ধ গরি দিতো হইলে, বেনামাজির ফিডা বেশ হাইবো, নোয়াজির ফিডাত্তু বারা। তো কেন গরিবো? হয়তো মসজিদ আবাদ রাহে দে জাগা ইয়ানত্তুন দূরে সরো। মসজিদে যদি ইমাম সাব লাই বন্ধ গরে, মাদ্রাসায় যদি ইমাম সাব লাই বন্ধ গরে, ফাঁচ ওয়াক্ত অটোমেটিক বন্ধ হন না, ফাঁচ ওয়াক্ত অটোমেটিক। হাফেজ সাব লাই বন্ধ গইল্লে তারাবি অটোমেটিক, খতিব সাব লাই বন্ধ গইল্লে জুমা অটোমেটিক। ফাঁচ ওয়াক্ত ন অইলে, জুমা ন অইলে, তারাবিও ন অইলে, কমিউনিটি সেন্টার নাকি? একা কিয়ল্লা? এতাল্লাই ইহুদি অলর নতুন ষড়যন্ত্র, মানুষ ধর, যারা নাকি প্রভাবশালী ফইসাওয়ালা মানুষ আছে, ও টিঁয়া দিয়া ফইল্লে মসজিদত দিয়ে মাদ্রাসাত ন দিত, কিয়া? মলই অলে হায় হায় কেন গরেদ্দে? কেন গরেদ্দে নয়। তুই গুনা গরি গরি, নাফরমানি গরি গরি, যিন আজাব গজব হামর, ইন বেগ্গিনত্তুন আলেম অলে রাতি হাঁদি হাঁদি তোল্লাই দোয়া গরি গরি তোরে বাঁচাই লদ্দে। কেন গরেদ্দে? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বামপন্থী পত্রিকায় বেগ্গুনে নিউজ গরের, বামপন্থী মিডিয়ায় খবর প্রচার গরের আলেম অলর বিরুদ্ধে। সাধারণ পাবলিক অলর হাছে যাই যাইয়েরে হঅর, ও দুনিয়ার জগতর মানুষ, তোঁয়ারা আলেম অলত্তুন দূরে সর, আলেম অলত্তুন দূরে সর। ধর্ম যদি শিকা ফরে ফেসবুকত শিকো, প্রধান মুফতি ন লাইবো, ফটিয়ার হাফেজ মুফতি আহমদুল্লাহ সাব হুজুররে ন লাইবো, মুফতি শামসুদ্দিন সাব হুজুররে ন লাইবো, হাটহাজারী মাদ্রাসার মুফতি নূর আহমদ সাবরে ন লাইবো, মুফতি আব্দুস সালাম সাব হুজুররে ন লাইবো। মুফতি কিয়ল্লা লাগের? ধর্ম যদি শিকা ফরে দে অয় ফেসবুকত্তুন শিকো, ধর্ম যদি জানা ফরে গুগলত সার্চ দিয়েরে জানো। এন হই হই সাধারণ পাবলিকরে আলেম বিদ্বেষী বানাদ্দে, যাতে গরি বেঈমান অলে সাধারণ মানুষ অলরে জাহান্নামী এবং গুমরা বানাইত ফারে, নাউজুবিল্লাহ। এতাল্লা হাদিস শরীফর মধ্যে আল্লাহর পয়গম্বরে বয়ান ফরমার, আলেম অলর ইজ্জত গরো। এন এক্কান জমানা তোঁয়ারার সামনে আইবো, যেই জমানার মধ্যে حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا, একজন আলেম ন থাইবো, মানুষ অজ্ঞ মানুষ অলরে নেতা মানি লইবো, ইবাত্তুন ধর্মীয় জ্ঞান ফুছার লইবো, ইবা এলম ছাড়া ফতোয়া দি নিজেও পথভ্রষ্ট অইবো, মানুষ অলরেও পথভ্রষ্ট বানাইবো। তাইলে আল্লাহ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, এই আলেম অল, আল্লায় কিয়ামতর আগে আগে বড় বড় আলেম অল বেগ্গুনরে লই যাইবো দে, এলমরে আল্লায় তুলি ফেলাইবো দে আলেম অলর সিনাত্তু নয়, আলেম অলরে আল্লায় লই যাইবো। আলেম অলরে আল্লায় লই যাইবো। এক একজন বড় বড় আলেম এন্তেকাল অদ্দে, জাগা ইয়ান আর ফুরন না। শায়খুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহি এন্তেকাল অইলে জাগা ফুরন অইয়ে না? বসননগরর হযরত মুহতামিম সাহেব হুজুর রহমতুল্লাহি আলাইহি দুনিয়াত্তুন গেলগই, জাগা ইয়ান তো ফুরন ন অয়। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি, হাজী সাহেব হুজুর রহমতুল্লাহি আলাইহি, গাজী সাহেব হুজুর রহমতুল্লাহি আলাইহি, বোয়ালি হুজুর, কদিম হুজুর রহমতুল্লাহি আলাইহি, এই সমস্ত আলেম অল, মুরব্বি অল গেইয়ে দে, জাগা ইন তো আর ফুরন ন অয়। ইয়ানরে হদ্দে, إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، لكن يقبض العلم بقبض العلماء. আল্লায় কিয়ামতর আগে আগে এলম যিয়ান আছে ইয়ান তুলি ফেলাইবো দে, হক্কানি রব্বানি আলেম অল বেগ্গুনরে লই যাইবো। আজি আছে দে দাম ন দঅদ্দে না, কিয়ামতর আগে আগে এন অই যাইবো দে। حتى يختلف اثنان في فريضة, রসুলর হাদিস ভবিষ্যৎবাণী গরেদ্দে কিয়ামতর আগে আগে। হদে আলেম যাইতে যাইতে এন অই যাইবো দে, দুইজন মাইনষে এক্কান ফরজ বিধান লইয়েরে এখতেলাফ গরিবো। রমজান মাস আইলে রোজা থাহন ফরজ নাকি নফল? لا يجدان أحدا يفصل بينهما. রমজান মাস আইলে রোজা থাহন যে ফরজ, এ হতান হইন্যা দুইজন মানুষে ঝগড়া গরিবো দে, তারার মাঝখানে সমাধান গরইন্যা হনিকিয়া ন থাইবো। يتدافع أهل المسجد لا يجدون أحدا يصلي بهم. রসুলে ফরমাদ্দে কিয়ামতর আগে আগে এন ভাবে আলেম শূন্য অই যাইবো দে, মসজিদর মুতওয়াল্লি অলে একামতর ফরে একজন একজনরে গুতাইবো। সদরিয়ে সিদ্দাররে গুতাইবো। অ সিদ্দার তুই যা। ওডা কুল হুয়াল্লাহ ন জানি। শুধু আলহামদু জানি দে, সুরা ন জানি। তুই যা। সদরিয়ে সিদ্দাররে হইবো দে তুই যা, সিদ্দারে সদরিরে হইবো দে তুই যা। অর্থাৎ, لا يجدون إماما يصلي بهم. একামত শেষ অনর ফরে ইক্কে ইক্কে বিলবিলাইবো দে মসজিদর মুতওয়াল্লিয়ে, হনো কিয়ারে ন ফাইবো দে এক্কান ফরজ নামাজর ইমামতি গরিবল্লা। আজিয়া আছে দে, গাঁট মটকাই দে হদ্দে, আজিয়া দেহদ্দে, খেলা হইবল্লা মাঠত দেহদ্দে, তুই বেডা দুনিয়ারে খেলার মাঠ মনে গরি গেছে, আঁরা দুনিয়া ইয়ানরে খেলার মাঠ মনে ন গরি, আঁরা খেলার মাঠ মনে গরি দে কিয়ামতর ময়দানরে। খেলা চলিবো দে এদিন, وامتازوا اليوم أيها المجرمون। আল্লাহ যেত্তে ডাক মারিবো, এই ধর্ম অপরাধী অল, সাইড অই যা, যারা আলেম বিদ্বেষী, সাইড অই যা, বেগ্গুনরে যেত্তে জাহান্নামত নিক্ষেপ গরিবো, ফাইনাল খেলা চলিবো দে কিয়ামতর ময়দানত ইনশাআল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے، قرآن میں ھل یستوی مولا نے کہا ہے۔ এতল্লা আঁরার হাছে শেষ হতা, হতা শেষ। অনুরোধ গরি গিয়ুম, আল্লাহর ওয়াস্তে আলেম বিদ্বেষী ন অইবেন। ও যুবক ভাই, আলেম বিদ্বেষী ন অইবেন, অনে রাজনীতি গরন। অনে আজিয়া রোডত লামি ব্যানার ধরি আলেমর দাড়ির মইধ্যে জুতা বাজন দে। ও ভাই, ইন দাড়ি আলেমর নয়, ইন আলেমর নিজস্ব নয়। শেভ গরিলে টিঁয়া নাই বুলি মনে ন গরিস ভাই। ইন পয়গম্বরর দাড়ি দে রাইক্যে দে, টুফির মইধ্যে জুতা বাজাইয়্যে, টুফি ইবা আলেমর নয়, ইবা সৈয়দুল আম্বিয়ার টুফি। খোদার কসম, যারা যারা আলেমল্লা বেয়াদবি গরিগ্গোস, কুত্তার মতো আল্লাহ দুনিয়ার মইধ্যে শাস্তি দিয়েরে দেহাইবো। আলেম বিদ্বেষী আল্লাহ ন সয়। দুইয়ান অফরাধ এন আছে দে বলে আল্লাহ শাস্তি দুনিয়াত দি ফেলাইবো, আখেরাতত তো দিবো দে দিবো। এক নম্বর যারা সুদ হায়, সুদি, মাহাজন। আল্লাহ যুদ্ধ ঘোষণা গরিগ্যে দে দুইয়ান অফরাধ। দুই অফরাধর ব্যাপারে আল্লাহ কি গরিগ্যে দে? ওই যুদ্ধ হনে গরিবো দে আল্লাহ। তুঁই আল্লাহর লয় যুদ্ধ গরিত ফারিবা না? সুদি মাহাজন অলরে কিয়ামতর দিন হইবো দে বলে তফসির ইবনে কাসিরত আল্লামা হাফেজ আবিল ফেদা মুহাম্মদ ইবনে ইসমাইল আল কাসির রাহিমাহুল্লাহ, তে লেহের দে, কিয়ামতর দিন বলে আল্লাহ সুদি অলরে হইবো দে, "خذوا سلاحكم", তোঁয়ারা আতিয়ার লইয়েরে থিয়ো, আল্লাহ তোঁয়ারার লয় যুদ্ধ গইত্তো আইয়্যে। ফারিবি না? আরেক প্রকারর অফরাধর লাই বলে আল্লাহ ডাইরেক্ট যুদ্ধর ঘোষণা গরি গিয়ে কি, "من عادى لي وليا فقد آذنته بالحرب"। যারা আঁর উম্মতর, আঁর বন্দা অলর মইধ্যে যারা আলেম অলল্লা বিদ্বেষ রাইবো, আলেম অলল্লা বেয়াদবি গরিবো, আঁই আল্লাহ স্বয়ং তারাল্লা যুদ্ধর ঘোষণা দিয়ুম। এই দুইয়ান অফরাধ ইনত্তুন বাঁচিতে অইবো। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আঁই অল্ফ টাইমত যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে বুঝিয়েরে মওত ফইয্যন্ত আলেম অলর ফোঁয়ারে তাহিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক। কিয়ামতর ময়দানত আল্লাহ যেত্তে আলেম অলর সুপারিশর ক্ষমতা দিবো, নবী অলর ফরে শহীদ অলর আগে, নবী অলর ফরে শহীদ অলর আগে আল্লাহ বলে সুপারিশর ক্ষমতা দিবো দে আলেম অলরে। أول من يشفع يوم القيامة الأنبياء ثم العلماء ثم الشهداء. নবী অল, আলেম অল, শহীদ অল। নবী অলর ফরে শহীদ অলর আগে আল্লাহ সুপারিশর ক্ষমতা দিবো দে আলেম অলরে। তে অনে যদি দুনিয়াত আলেম অলর সম্পর্ক আছে দে, এন অইত ফারে দে, এই আলেম ইবার সুপারিশে অনে জন্নত ফাইবান। আল্লাহ আঁরা বেগ্গুনরে আলেম অলর লয় তাহিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক। আমিন। এই মাদ্রাসার অগ্রগতি উন্নতির প্রতি আল্লাহ দিন চৌগুনা রাত চৌগুনা আল্লাহ বাড়াই দোক। যে সমস্ত আসাতেজায়ে কেরাম অল আছে, এহন বর্তমান যারা আছে, আল্লাহ প্রত্যেকরে সুস্থতার সহিত দীর্ঘ হায়াত দান গরুক এবং এই মাদ্রাসার পাশে শুই থাইক্যে দে হযরত মুহতামিম সাহেব হুজুর রহমতুল্লাহ আলাইহির ফুয়ুজাত এবং রুহানি তাওয়াজ্জু দি আল্লাহ মাদ্রাসারে কিয়ামত পর্যন্ত এভাবে উন্নতির সহিত আল্লাহ চালাইবার তৌফিক দান গরুক। অনরা যারা বইস্যন হনিকে ন উডিবেন, আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ আল্লামা মুফতি মাহমুদ হাসান গুনবী, তে গুরুত্বপূর্ণ, ইতারার বয়ানত বোয়া ফরিবো। ইতারার বয়ানর মধ্যে দিক নির্দেশনামূলক, এই বর্তমান জমানার মধ্যে সারা বিশ্বর মুসলমান যুবক অল খ্রিস্টান ইহুদি অলর নগ্ন ছোবলে আক্রান্ত অইয়ে দে, এত্তুন উত্তোলনর উপায় কি, এত্তুন বাঁচনর উপায় কি, ইতারার বয়ানত ফাওয়া যায়। আল্লাহ প্রত্যেকর আইয়ানিরে কবুল গরুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।